踮咧離湖起來，大點點。咱若是牛食草，伊看牛食物件，伊無拍插，伊大點點。但是若是人行去，啪，伊突落去了，無咧揣無。啥物事伊人會認，伊人聽咧跤步。若是牛嘶嘶沙沙，嘶嘶沙沙，若是人唰唰唰唰，They learn to recognize footsteps。這個啦，你看，我攏禽獸啊，真正對象顧家己顧頭家己頭先。And 這個有的人講，這個甲了就是 danger，啥物物件伊人就會顧。And 第一 dangerous 啊，禽獸若是會講話，我講予聽禽獸的話是啥物啊？啥物禽獸啊？無危險，無會真正危險。第一類危險就是兩支跤的禽獸。你人來看著兩支跤的禽獸，你人來無走定就死的。嗯，這邊啊，你看，有的人講啊，你人大巴，你無驚老虎，老虎本驚人，你人想講無影，老虎 never attack 人，無咬人。你人來讀這個 zoology 看，tigers 無 attack，伊逐個對啥物山豬啦、別項啦，但是一般是老虎食人是啥物？伊傷了的，傷了的，injured tiger，了伊袂走了，了伊食人，按呢伊食人啊，伊知講啊，狗真正無通食，才會使食人。但伊若是食人了啊，伊知講，看到我咬著這個人，這個所在我啥物我就走，我若是無走我死。所以人來咬著人了，伊走別位了，走別位，久久幾若個日，閣倒轉來閣當人，伊人是按呢。So tigers turn man eaters because they are injured. So 若是真死伊人若無 injured，伊看著人，伊等無看，伊驚走。although 伊腹肚枵伊袂。所以起來我人蹛佇放，我人這 tiger 我人嚇無嚇人，無無伊人無做人的。所以這個這三個山影是真正明禽獸，但是啊，若是有的會有的有的禽獸，伊人閣加一個山影，這個加一個山影，伊叫做 Dhamma Sañña。Dhamma Sañña 呢，伊人會曉做好。And 你看這個蹛佇 PBA office 的對面，你看一隻象，這隻象，伊是禽獸來，但是佛蹛佇巴3個月，這隻象顧伊。你看伊按怎顧，會曉浮滾水予佛，伊按怎浮滾水，搽佮搽佇骨，這邊呢直直 rub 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 佮出粉，了伊去揣啥物物件下，下了就粉，粉了伊再來分，分予伊倒，倒了伊再予腹肚囝直直燒燒咧腹肚囝，腹肚囝了攑柴掃咧腹肚囝，佇咧窟的水，了咧窟的水熱，伊共 Buddha，去佇 Buddha 面前。了 Buddha 知，because Buddha 會讀的嘛，會講滾水熱了，and then 早早起，佛出去討食的時，伊舉佛的襪，舉佛的這個桑卡蒂，襪佮桑卡蒂繫佇頭殼，伊也無講四山下，伊牛攏了繫佇個頭殼，咱伊對佛，佛行頭前，伊對後尾，逐逐日，了到甲木間的外面，伊毋敢入木間的內面，咱。伊予舉這個春予佛，這袈裟佮這個帽，and then after that 伊倒轉來，倒轉來聽開嘛，那個佛討食了的時，伊來去接，舉佛的襪，舉個好好，了來下佇這這山這腹肚的位置頂面，and 毋是一日兩日，3個月伊顧 Buddha，暗暝閣舉柴，佛佇這山伊舉柴起來起來顧，會使哇！或者就是 Pārileyaka，Pārileyaka 要會曉布施，會曉做好，這個就是講伊有 Dhamma Sañña，伊有這福氣，通來會曉做好行佛的路。了這隻狗頂面踮看，按怎這個這隻象踮踮佇對 Buddha，咱你看了，哦，伊佇做按呢款的好，了這象有看好，伊摕一個看著這個蜜蜂的這個叫做 honeycomb。挽起來，了予佛，了佛看接受佮伊，接受佮伊佛還恬恬毋敢食，按呢伊看著，蜜蜂囝有佇，做這个狗看按怎佛無食，閣舉咧蜜蜂的咧，按呢講過來看，看了看著有蜜蜂囝，來掠這蜜蜂囝喺咧外面，喺外面了才閣布施，來伊食，食了伊看啊咧佛接受我的物件，那狗就是狗啊，啥跳，白去講跳一層過一層，隨隨死，今日伊本來蹛佇天頂的位。啊，這个聽本蹛佇天頂，這个就是講 animal 本有這个 animal sañña，animal sañña 是蝦米事？伊是對舊時恬恬愛布施，特別因為無好因果，伊今日來出世做禽獸。特別若是做觀世了，伊個觀世心就浮起來，你看做禽獸本伊佇布施，所以真正大我逐過講，你人布施，到落一个暗去西龍活啦，伊阮這个禪暗，你人到了去去布施。布施是你人趁，你人若是後過去好的所在是你人快樂，所以到這邊為止一點鐘。後禮拜我講啊無啊餓鬼啊，然後咱來回向啊。Etta imina puñña kammena mame bala samagamo sattaṃ sahāgamo hotu yāva nibbānapattiya，這个係願，逐過我去倒落出世，毋通拄著小人，逐過拄著鬼人。Idaṃ me ñātinam hotu sukhitā hontu ñātayo idaṃ me ñātinam hotu sukhitā hontu ñātayo idaṃ me ñātinam hotu sukhitā hontu ñātayo。回向我翁公身邊佮別人眾生，Ettāvatā ca amhehi sambhataṃ puññasampadaṃ sabbe devā sabbe sattā sabbe bhūtā anumodantu sabba sampatti siddhiyā sādhu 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 bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba buddhānubhāvena sadā soti bhavantu te bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba dhammānubhāvena sadā soti bhavantu te bhavatu sabba maṅgalaṃ rakkhantu sabba devatā sabba saṅkhānubhāvena sadā soti bhavantu te 攏總平安，做蝦米成功？有報一，有報四。今日我講了過了，我離開這邊本來3月日，我去蹛佇巴三月日，了請你人各位原諒。過了三月日，我修這个行了，我閣出來，我才刷落這个31蓮天頂。我有講甲了，差毋今日就是算啊第五禮拜。啊，今日我欲講的是對這个餓鬼的。頂禮拜我講禽獸，第個我講三日，禽獸我講一日。但是我欲拆較要第禽獸，阮就猶未講，猶未了。因為有一款一種的禽獸，伊是半尪公半禽獸，像啊海賊王、這鳥精。伊人甲了是算 animal kingdom，animal kingdom 特別伊人有行動力，伊人會變化，伊人是像尪公按呢。特別伊人按怎是係做 animal kingdom，因為伊人來出世這個這世間，伊人來出世是兩條件，無貪無嗔，特別智慧無，所以人若是講坐禪修行，伊人袂趁一果、二果、三果、四果。佛的點聲有一个靈王，伊改做人了來聽經，聽經了伊討講就做和尚，做和尚了伊佇坐禪，坐禪了時坐到三擺伊禪了去睏，就睏了睏甲過頭深，伊會想講睏的精神過頭深，尾來伊變伊身軀變做靈。哎喲，你房間叫按怎規隻是靈的，是這个啥蛇的身軀按呢出來？所以這個我無講，特別聽別日我去講啊，無這紅講的點聲有人來聽。今日我是講對是餓鬼的事。會記我前早幾若個禮拜我有講，出世佇地獄就是因為大大的這個貪，大大的性格，大大的戇笑，and then 有看著惡毒佮野赤，and 看著無情，對爸母無情。對親情五月有當時爸母死了，親情五月牽成你了，你閣無情佮伊人，人講飼鳥鼠咬布袋，所以這個物件逐個愛去拖你落地獄。了有當時朋友看了極善牽成你，了尾來你拍一支予朋友教，這個就是講無情。了地閣閣落來，人落地獄是這個聖地，聖地有兩號，一號就砰起來，衝起來像。毋是穿你隨動，伊隨跳起來。這號的伊照佛經內面講，slow smoldering，像啊熏按呢慢慢來，直直來熏熏熏熏熏熏，久了噗倒起來。所以這個就是講慢慢的本是厲害，慢慢的本是落地獄。所以你人若是講會驚彼個這個物件，聖地愛有無情。做禽獸頂禮拜人有聽，攏總對佇大陸做，因為對愚痴無明白。愚痴上個講毋使做好啦，咱毋通去鬧人、拍敲人、搞業。因為這個就是佛陀講，這個就是是伊無做惡，特別伊無做好。像阿摩話講，negative energy，伊的力攏總是 negative。你看這電火啊，伊有 negative 佮 positive。positive 的電啊，食來愛，所以 positive 才欲牽成你予你去。像個一個木像木袋呢，一個空木袋你沉落海，沉落海了，你若是講啊，你但是講講話木袋空空，特別攏總我命我下水，伊沉落去，伊就欲有 positive，positive 就伊袂風，把你才會浮起來。所以今日做八打，我欲講做八打就是八打就是餓鬼。今日我的目標啊，我的題目就是講八打，八打來出世去做餓鬼是啥物啊？較濟 mostly 是 greed 貪心，無滿足。人若是無滿足，愛出世做地獄，愛愛出世做餓鬼，按怎叫做無滿足？你問伊看，這個予你了夠了未？無夠。閣予你加淡薄無夠，閣遮濟無夠，三擺遮濟你予伊咁講無夠，伊是無滿足。按第三項是 attachment 執著，毋甘脫離，毋甘脫離所有愛的物件，這個叫做 attachment 紅毛話，咱唐人話就叫做執著，好緊逼緊，毋甘放彼個，這個愛出世做餓鬼，按這款 attachment 是真正厲害厲害。紅毛話講，袂曉 let go，袂曉放，這個就是愛出世做餓鬼。我第二號款的餓，愛愛拖咱來做餓鬼的是啥物？莫做這惡，特別我無做好，按伊這個就是啥？頭仔我講 negative，會記無佛子我有講啊。這個四個苦的所在是無人無講無功德，才去出世咧四個苦的所在。地獄、禽獸、餓鬼、阿修羅，到若是欲來出世做人，伊就欲有本本啊！佛陀講本啊，means 功德，了功德真正要緊。你若無功德，伊袂趁。你會記我，我就講一條短短的故事。你看有個人入來咁人教伊某囝，嘿，咱的鐳啊會使入，袂使出。你去食啊無好，啥物無好，特別伊𠢕顧伊某囝，都趁著半點好，伊來出世毋成人，monster child。彼個半點好，若是講你半點好無，伊無趁出世做人，出世較濟是餓鬼啦。人有兩號款的人，你人看，若是講啊，平常人若是無無聽經的人啊，伊若是激心啊，伊欲揣物件欲做好，伊是激心無，伊用啥物做？伊揣外面的目標，對伊個身軀內面伊無看，伊看外面，伊看著啥物啊？啊囉，伊啥物 night club，有通酒通食，有查某通看。伊看外面的物件個了，有轎通跋，了有跳舞，攏總伊看，咱伊去啥物啊？歡喜啦，激心啊，食濟濟啦，歡喜濟濟啦，這真正濟按呢款的人。所以這个就是無曉袂曉經的人，若是會曉經的人，若是激心啊，是蝦米啊？佇做了無歡喜，伊伊無看外面，伊看伊的內面。蝦米事我按怎講按呢激心？哦，因為我無滿足。因為他若我佇做我的生理講啊，這幾日遮久無生理，我激心。但是實在查起來，我的生理他若我的家伙就按呢做，無要緊，滿足。所以，啥物伊會 console himself，伊會講來聽，欸，交業了，咱有滿足夠了。所以，𠢕有見的人，伊無看外面的目標，伊看內面的物件。內面的物件無貪，無貪心。人若是無貪心，伊有滿足心，伊有滿足心，伊快樂。了，若是看，蝦米事？這个按今這幾日我怎按怎怎鬱卒？幾粒幾粒歪去生地，伊看著哦，因為這个幾粒幾粒做我起哄，因為我無慈悲。哎呀，像我的囝是做淡薄物件，哎呀，囡仔無伊較袂曉凊彩大量，這个是看伊內面，看伊內面來講，伊會曉 let go，伊放，彼个就是講啊，伊會人性地會放彼個。伊會慈悲會起來，and 按呢款的心是冷的心，快樂的心。咱若是咧看，一个人心肝亂，伊無哈牛氣亂，一個了袂毋知食袂食，睏袂睏，伊心肝真正亂。按呢款伊若是看，哦，我看到我的心內面真正亂。特別我聽講說完我講啊，看目睭個 rising falling rising falling。這個久了你看，rise 無半項，覺得 rising falling 伊莫掂，像我咧水無振動，無振動了你看，伊水面掂掂了你看，咧水面就會使摕來做鏡。哎喲，我這邊生一粒核，一粒核。哎喲，我這邊搞著這个煙囤，哎喲，我舉七七咧。你看伊水掂了，你會摕咧水來用。咱如果較掂個，閣坐較掂，你看咧水坐底。咱有呢，你用水面摕來做鏡，你睇哪會看著水底內面？哎，說內面你看，我看著湖，我看著人家樓這種物件，我看著像個200錢的大理大啲一底啥物，伊看著參一底。水面本會用水底本伊看著，所以這个氣直直深，伊mind 真正甘清淨，伊心亂無了。所以有見的人無像，有見的人伊若是無歡喜，伊觀內面；無見的人伊是觀看外面。你這號款兩款的人，若是講頭一號款咧，伊在看外面的點聲，伊講啊，我若是知我激心啊，我買我好額個，我欲買啥物，我買物件我買我，我我欲食啥物我食，吐司食。吐司用物件，摩摩托卡一頂過一頂，若是講好額，一个某閣無夠，兩个某，三个某，然後這个閣無夠，比這个無夠，我閣欲較放較閣直直坐，直直坐，直直坐。哦，這个個了就是用無滿足，and then 愈這項啊，加伙愈坐直直坐，你看伊鎖匙直直來，直直擺，大擺大擺大擺，去知這个是假來。伊欲離開世間的點聲，因為伊的枷真正重，伊袂放個了。因伊愈會枷愈重，伊欲離開世間的時，伊愈苦一個濟。我逐擺講，若是乞食人，伊欲死的時，死嘛死咯。我蹛老君厝，我逐擺看，我一个責任故事，若是講蹛老君厝，若是一個人，伊欲斷氣的點聲，我逐擺我責任說，阿伯，你愛放滷物雞無？我都無物雞，囝無，某也無，家伙也無，放滷物雞死上好。睏落去時，睏的時，含目睭，真正，按好叻啊，驚這啊，按怎阿狗無轉來？你媽媽走去佗落？我頭仔佇田口按怎無？了叫伊某來，開這拄順看我共咱幾塊。All this 啊，都無毋甘離開過啲脫離 attachment。你看 Buddha 講啥物啊？Buddha 講：It is not a strong bond, say the wise, that is made of iron。彼個鐵鏈啊，鐵的鐵鏈佇鎖緊你佇蹛佇這个世間啊，無按呢樣，這个六根的享受，苦真正厲害。伊鎖緊你，你袂脫離，and then 愈這項愈欲脫離，愈真正艱苦。將來出世做鱉膽，鱉膽就是餓鬼。啥物事咱叫伊做鱉膽？因為伊人 they are far away from happiness。伊人離開這个樂真正遠。頂禮拜我講阿無禽獸，禽獸有當時閣有當笑，頂禮拜你看，有時出去好額人的會會狗你看，逐項有通笑，轉來了閣搖尾，伊閣會跳你會笑。地獄無人笑，餓鬼本無人笑。They are far away from happiness，脫離這个樂真正遠。特別伊人這个鱉膽餓鬼佮地獄的鬼，地獄本來叫鬼，這个餓鬼咱本叫鬼。佇這邊清查，到若是出世佇地獄，伊是啥跤骨間的人鎖緊無通出來。了，咱唐人有的無相信講哦，閻羅王會予人主治啦。7月半是主治，一月一可以去𨑨迌，無7月初一佮7月初一出佇佮7月30啊29。and 你人會記無前過我講白亞斯的經，白亞斯佢伊去問彼个和尚，和尚講啊，彼个跤骨間的人伊刣人了。伊著惡罪嘛，才欲著去二條。他來欲主治，你敢予伊主治無？毋敢。所以若是講有影有影地獄，閻羅王予主治啊，我想較計一半無轉來，毋知逃避佗落，逃避佇馬肚空啊，水也是佗落，無才做佇咱的厝門去逃避。So they are petas are like stray dogs。你看。伊這个人餓鬼佮地獄的鬼無相仝，地獄的鬼就是著鎖，鱉膽是餓鬼，伊是上佮 stray dogs 無主人的狗，佇攏三巴桶，你叫伊食飽了，食飽，食飽了，閣一陣欲倒落來，伊講我毋知。So they are like stray dogs, no special place for this hungry ghost，無一个特別的所在。嗰啲地獄的鬼驚著伊人是蹛地獄，袂使出來。伊若出來，伊毋是餓鬼來，伊放生了。特別有的人蹛佇地獄尾來，因為伊會燒佇地獄燒了較清氣了，伊較輕，伊浮起來，伊來出世做餓鬼了。但有的人餓鬼了，閣欲落地獄阮學。所以，鱉膽伊人無一个所在，定著上佮講地獄。燒這地獄的鬼，這鱉膽餓鬼呢，蹛佮咱世間 human world，they live in human world。了，伊人的精神，伊人會啥講？你人看，伊人叫做 different dimensions。這个唐人話我較袂曉。想講伊的精神無相連佮咱，無相連佮咱，咱落來看，伊人蹛的住戶，後尾呢？伊有佇邊仔，你阮行過注意，你看對面一个餓鬼，你行阮會行過伊，伊也袂弄著你，你也袂弄著伊。但你人若是欲看，這過我看你，你來看著鬼抑是人，你看伊跤，伊跤來無踏著地，你知是餓鬼。Different dimension，特別蹛佇這个世間。They live in human world, but different level of consciousness or 有的人叫 dimensions。這蹛佇佗落啊？世間，伊人蹛佇 mountains 大山，islands 啊像島，oceans 大海，你大大海本有餓鬼，我像咱唐人知水鬼有水有水鬼，地有地鬼，山有山鬼，厝有厝的鬼。Trees 樹叢阮有，cemeteries 場地是真正濟，特別看無著。Deserted homes 厝若是無人蹛，伊人愛來蹛。了 tunnels 暗空山空，伊人愛來蹛這个物件。平常時咱看袂著，但是你毋通講看袂著，毋通去相信。有的人人講交目，但是 actually 毋是交目，伊會看著，伊無講看著逐逐個餓鬼，有的一般的餓鬼伊會看著，and 有的人伊會聽著，聽著鬼佇哭，有的人會味著，這個味著伊真正平常，真正濟人有當時佇坐禪咯，掂無掂臭青片，啥物蹛佇飽，especially 臭青味啥物來，actually 是這個物件，我來來看你佇做啥物物件，curiosity，有的人會感覺著，伊看無著，聽無著，味無著，動無著，但是伊會感覺，按怎我入來這邊，我魔鬼魔我魔共你藏起來，所以這個是個，they can feel it。了來出世佇餓鬼的所在，伊人無講，按呢餓鬼的查埔交阮咯，餓鬼的某，了尾來餓鬼的某 pregnant，了再來生餓鬼囝，無。這邊若是對開，噗一心來，特別真正濟你看伊個故事，這邊對開是囡仔，噗一出世餓鬼囝出來，遐邊，按呢挖著一堆啊，講是我的囝，所以這邊樣，你。伊人 mostly 是 spontaneous birth，啊，伊人叫按呢 spontaneous，這邊隨對開，遐邊隨隨出世，按呢款啊，真正濟，伊人會知我前世是佗落來，啥講若是數完老死啦，出世做餓鬼，我這出世噗放起來，欸，啥物事？啊，我舊時是數完咯，知。They can know their previous lives。哎，毋是講伊知講前世啊咩？到這出世做餓鬼，伊會知啥物事我來出世做餓鬼。and 這條的蹛佇這邊啊，逐逐人到這出世做鬼，哎呀，我錯了啦！舊時我某恬恬去暗布施布施，我講你去飼和尚啊！他讓我做餓鬼，未做半項了。逐個咱知 what is the cause？What karma？啥物因果帶我來出世？這個他那做餓鬼，特別知了想慢了，想跋筊輸了了了，對了，我錯了啦！我知毋知去跋？你才知啊？第一坎坎了，你無你才知啊？第一這八字時，大貓你佇大贏時，叫你走你莫走。注意，所以這個看看，感覺是按呢哦。Why they have？啊，你人這個知講前世佇佗落，知講蝦米因果伊落來，今日來出世做餓鬼。閣一項伊人知咩啊？蝦米事業餓鬼？我今日白白是餓鬼，按怎我餓鬼？我頭殼無相佮人，哦，我身軀無相佮人，伊的 features 無相。咱出世做人才來咯，無論你是吉人啊，還是煩惱，還是阿毛，還是唐人，行著一个頭兩個跤兩個手，了行著目睭有兩蕊，無講紅毛人有紅毛人有三蕊無。但欲做餓鬼真正來咯，伊的 features，伊的形，身軀的形，嘛針嘛針，有的頭殼是豬，身軀是人；有的頭殼是人，身軀是蛇。頭前你看我頭前講一項講，予人聽看，所以伊知這邊我欲 support 我的 point 嘛一條故事，短短我講予聽。第三個啊，馬達佮第三故事我捌講予聽，這個這條故事我捌講，但欲我這個欲予你看明白。你看大某佮二某，這大某呢無布施無蝦米，逐個二某佇布施的時食醋，連菜都無，and then 尾來這個大某就死了，出世做餓鬼。但欲細某咧，漸漸蹛佇厝，逐逐日和尚來，四个和尚來，伊逐個布施布施布施。and 這大某就出世做餓鬼了的時，毋敢來佇頭前門，來佇後尾門出現了。伊二某看，伊二某講：蝦米物件來？按呢飼伊那個無穿衫褲，做按呢 ugly 就壓腰，伊沒曉得皮包骨。你割你拼你骨，按呢你無穿衫褲，你看著你拼你一支一支扁扁扁，prominent veins 的筋，你看這血筋，了若是無肉，按呢你人通來看面圓圓，白說講有肉啊了，都無肉，就水來愈一水，按呢伊才講，我是 mother，你是 Tissa，我做你阿姊，你知無？咱兩人是大某二某。了，因為我今日來出世做餓鬼，伊看著伊講出啥物？因為我的歹性地，逐個起性地共你，wrathful、unkind、無慈悲、無吉善，你做者，envious，一日甘漸漸怨妒食醋共你，真正儉惜。若是逐個人買啥物物件來看，你有我無啊？按呢樣，deceitful，講做啥物物件無實，abusive，一日間無一句話話是甜的話共你，今日我來出世做餓鬼，所以這二某講，我知你你有智的時，我知這個物件，佮了我知你是按呢款的人，但是你你都攏答應我這幾項，啥物事你頭殼，人的頭殼這欲攏總欲清氣清氣，有毛抹毛抹粉抹粉，按怎你頭殼攏總是啥人三八湯的呢？Covered with dust your head，來你講頭殼佇上下三八湯啥物會記無？有話甲我咱查埔人相親啊，我蹛頂面樓頂就毋甘願了。我調佇這三百去掃三百的時，我掃落落這個頭殼。今日你看，因為彼一點的行動，今日我頭殼敢若是三八湯了，提提袂起來。然後咧，好好這項，啥物事你共我講話無大點點，直直白直直白。小妹，咱佇爸的時，你會記查埔人生蛇生啥物？你去揣咧翕，我揣咧抹。一特頂你會問成我壓這個抹，了你今暝睏，規暝你牙底，明仔載你去紅我規身軀，我佇偷笑。今日我做餓鬼，你看我規身軀袂大點。一行一行一看，明明明，啥物事你頭關關，無衫褲通穿。小妹，一日人請軍旅了，伊請你佮我查埔人，我無通去，我提你衫褲去掂掂彼個。Then 尾來你講按呢，我衫褲無我買去，我辦都無通去，這樣子我著無衫褲通穿。啊，好好，你知，但啥物事你頭就破啊呢？小妹，你抹妝面的物件，你規包我本淹落屎桶，他那我手臭洗現。啊，啥物事你真正凄慘，敢若看你面啊無通笑啊，面啊烏油干呢，full of distress。小妹，我無布施，我人日暝怨妒怨妒，今日你看我身軀甲了是按呢樣。所以二某講，哎呀，頂台頂台頂台啊！伊阿爸轉來的時咧，來看伊鬥較手咯，小妹莫，我袂聽台，我睇下無穿衫褲，我閣按呢飼魚按呢垃圾，我見笑毋敢看我查埔人。你這個和尚四個四個，他們你布施，布施了你就攏回向好啊。這邊在水，這邊若佇布施予和尚，來講伊人無領啲人好做，這邊人啊，噗，一彈就上古水的了，and 伊就是啊，full complete 生肉生啥物，and then 衫攏總甲了有了，and 這有了的時，這個餓鬼才念，一人一萬度喏兄弟，耶桑彼度喇叭馬說，哦喂，我的親情喂。予你斷火壽啦！今日因為你的事，我今日趁著按呢你看，攏總我脫離這個苦。再說對佛理啊，逐個做蝦米好，咱咧想甲親像個月離開世間了的。毋是講人知講蝦米事，今日來出世做做做餓鬼，有的餓鬼，伊會看著，啊，到我做餓鬼了，我欲去出世大陸。無啥個人，人聽了我問你人講，欸，這過了你過了你欲去佗落，無人知，特別有餓鬼知有的，哎，not only 有餓鬼知，當然這規陣的人餓鬼知，佗落一個做好，佗落一個無好，你會知。這邊我講一條，閣一條短短的故事咯，本是無得講的，大致這當我阿妹是講，有一個雜歹查某，就是。真頭毛真正媠，and then 伊本身做夠個媠，and then 你知啦，若是查某你較媠，這人點樣愛去揣，了這人的某大隻粗，了當看這個查某，伊有一個啥個勇敢佇對伊，伊人共了查某抾鐳，講予這個勇敢聽，你點點佇對伊袂了時，我人予一項藥，你予伊做做了，予伊頭毛落，予伊無打彼去。了，你買咗這我予你，所以人用鐳買這個查某，買了這查某，這個伊啥叫做伊查某干的呢？係係這個藥，了伊頭先去咧講去洗洗，一條啊頭毛攏無掉，頭無掉閣無要緊啊！伊人按怎𠢕揣揣咧藥，佮三擺買來正正禿嚕久的無無毛袂起了，按按呢後伊買來伊無路。頭毛無了，未未做按呢食，伊去大城外，了伊去賣啥物？賣酒佮賣油，賣酒佮賣油了啊！你知知，若是講好趁無要緊。有一日伊佇賣酒的時，人來食酒，食酒了，蹛佇個店頭，本身菜啥有一個房間還穿的呢，去蹛蹛。人若是講鐳頭紅，啥物不敢做了，所以看人的衫褲無得到伊穿啊，啥較有鐳人來佇開，伊看好好的衫褲，伊摕伊頭尾，頭尾偷摕人的衫褲。但你偷摕人的衫褲過了後啊，有一個和尚來來變了捌，and 這個和尚是四果羅漢了的，伊毋知，伊看了真正哦，真正莊嚴，所以伊就按怎做，伊挑，你知影麻人佇加麻油。麻油摕了，你一塊一塊，上甲人講壓破呢，烏烏定定，你蒸蒸蒸了超糖了，才會來食的是做粿。所以這個麻麻油摕了，像咧麻油麻的泡，伊摕來做粿，就做粿了，伊看著這和尚，巧的人摕這個臭物件呢來布施了。你看啥壓破，摕來去做粿按呢，伊本摕來布施，就布施了，特別伊的心力濟。伊去布施和尚佇食的時，舉著雨傘，遮咧雨傘雨傘。了伊拄若食，伊看雨彼個和尚佇食伊伊的這個伊的這個粿，伊歡喜啊！囉伊食我粿啊！囉我今日趁布施，我今日趁布施。這點的精神布施，伊是較有力過別個。若有的人咧布施下落去，有的人下落去無相，有的人下落去啊，這邊去較慢下落啊。啊啊！夠啊夠啊！你我電腦冚者，我滾水滾了啊！這邊啊，我下落啊，大人啊，所以無 concentration 佇這邊，yes，這搭無力。所以這個你看，佇食時伊交佇舉雨傘食就會想，哎，那伊佇想啥物？啊，對，我今日趁布施，我巧是巧，我趁布施。啊，對，這個和尚無嫌我的物件。因為伊按呢，這個講阮的物件。伊去出世做，伊偷摕人的衫褲，了伊舊時無做好，嘛你才做一項好。伊出世做餓鬼，餓鬼蹛佇佗落，蹛佇海大海的東，大海的東遐面起一間金的厝予伊。按呢伊功德，伊去布施著這個和尚。了特別偷滾滾按呢啥物事？按呢伊偷摕人的衫褲，所以偷滾滾。特別伊佇布施咧過的時啊，伊漸漸想著，啊，你我舊時真正媠的頭毛，今日人做甲我無頭毛，你講後時我來趁著頭毛媠媠上按呢，噗！伊來出世做餓鬼，伊頭毛真正長，真正幼閣curly，and then 伊因為無衫褲，伊摕這個頭毛冚的上久。了毋拄佛教的佛有佇世間的點聲。一百個人，伊人欲去這個 Burma，from India，Bay of Bengal，伊人欲去 Burma，用船去，蹛佇半海這個船啊，食了食風，大風起大風，了這船無掂無掂去，倚著這個餓鬼來出世的位。按呢這個人就看著這個所在，哎喲，這間厝按呢媠，了這船就倚去佇遐邊了。講起來是這個查某的因果，好因果佇牽伊來拍來幾人來電咧，就哇，就倚著來講，哎喲，如果是按呢媠，查某你蹛佇這邊大大海按呢，間家己住一間啥細細細細島 island，到底啊出來啦，啥物事你恬恬頭尾到這房間伊開窗啊，徛佇窗啊，那這查某講我毋敢出來，啥物事毋敢出來？我無穿衫褲，你按怎做啊？我這查埔舉這衫褲予伊，你予我會袂用，袂用你按怎做啊？那佇這邊你看這餓鬼，伊看人人咧一百一百人蹛佇彼个船，伊講若有一个，有一个，你贈益予伊，了你你這个這衫，這个你欲予我的，你舉送予伊，送予伊了，你予伊食，予伊啉，了功德你回向予我，所以人嘛你才知，哇，原來彼个這是舊李囝爾。特別伊看伊做餓鬼，伊看著這个人是好人，所以這邊你看有的鬼知，你是好還是無好，你是鬼還是人，伊知。鬼就是講，毋是講正的鬼，人的鬼，啥物你是做亂做的人，伊知。所以叫做予這个人贈益好事了，送這个叫 cloak cloak 是啥大衫，送了予伊食淡薄，回向了才回向。隨隨呢，伊有衫褲出來，and 隨隨呢，伊逐逐項另外攏總照顧。and 衫褲毋是一項呢，伊按呢伊送一條水清條，水清條就趁著了爾咋，伊出來就出來了，叫伊人入去，來請伊人食。然伊這邊伊講，我快樂是快樂，特別過四月節，我欲離開這邊了，離開這邊欲去佗落？我欲落地獄了。and 伊這邊你看伊佛經再來，伊 describe 地獄四面鐵板四面頂有鐵板，下底鐵板攏總是火，and 我欲去佇遐邊的所在。咱這个好的人，人講，哎呀，你，因為我人布施一條衫爾，你看看啦，你趁功德。了伊就趁著按呢，這件這條衫，伊分這人，一人一條，一人一條，一人一條。咱伊閣下另外一條水的講，你大人你人去佇到甲舍衛國，你人摕這个這條布布施予我，講一个白底，一个白搭布施的。講你若是按呢做，你看，你一條的 cloak 爾，一條的外衫爾，你趁按呢濟功德，趁啊你做按呢濟，應該你這四月日過了後，我想你袂落地獄。哎，聽了阮是歡喜。但伊用的神通力，你看伊做餓鬼了，因為伊敢若一會有了這個功德，伊神通力，帶這幾噸的人用伊的神通力，欲予伊船行，忽一日啦到舍衛國，舍衛國咧人去布施予伊。所以你來看這樣，伊做餓鬼啊，你人毋通想講餓鬼啊，啥物啊，人毋知好的人、歹的人。特別歹的餓鬼愛去揣歹的人，愛去鬧煞，就講 the birds of the same feather likes to flock together。有的餓鬼嫉妒，伊愛去揣這個人來去創治人份有。餓鬼幾若好款，有一號款的餓鬼，伊人會變，transform themselves into pleasant objects。伊人變啥物？變做尪公，你毋知你看著啊，sadhu尪公。哎，你若是白片，伊變查某，你蹛佇大巴你看，哎呦，這大巴怎麼踮一個查某行按呢媠出來？福建的再來有真正濟，伊人變這物件馬人，人講馬，這个鬼叫做馬馬人哦，伊變做查某，伊變做查埔，伊變做和尚，伊變做尼姑，伊會變的。有一號的餓鬼啊，伊閣逐個手變的物件是變啥物啊？驚人的物件，像牛啦，這烏熊啦，頭殼大大的啦，目睭凸凸啦，了有時驚風啥來路的各樣，伊的色有當時白，有當時烏，有當時你看紅。了有的人看著白白物件，講哦，白物件毋是鬼，本是有的有鬼就個。有一種的餓鬼，伊人無啥物行動力，無啥物行動力，閣袂要緊。伊人較這个講較低較垃圾，伊功德較無。伊人驚人看著伊，因為啥物事？伊人真正遲疑，真正垃圾。And 伊人有當時驚有的人的目睭，咱講啥狗目會看著伊人，所以伊人用物件，伊人認是就好像叫做根來 roots，認了啊，人看袂著。佇這邊有一條短短故事，有一日一個和尚蹛佇熱達瓦那暗，穿伊袈裟好勢了，伊欲落去舉伊筊欲去討食，這討食伊聽著兩个囡仔聲，Bhante Bhante。就叫我看聲有聲無人，我人兩人哦，枵甲袂當閒啦！你若是去福建啦，你叫我嘛，較欲轉來啦，我人袂當閒了，枵。就追來，你人我看無著聲有，我人兩个白白打白打上，我都看你無著，那你袂看我無著，你認這个物件，伊賰那个根，在伊和尚就認著那看著，哎喲，兩个囡仔。按呢講，我的媽媽叫伊轉來啦，我人老人袂當閒，枵餓鬼枵半死。所以就會想講，我變倒落知講倒落一个是你媽，啊，這邊你看餓鬼無相的，伊個我的媽按呢按呢，伊倒落一彎，倒落一彎，了伊的鼻孔按怎樣，你行路按怎樣，啊，你看呢你就知，所以就回想去去去，到個福建你看著。佇做啥物的嘛？佇拉三巴湯，佇捡啥物？查某月經的物件，人嘔的物件，人的鼻，人的痰，按呢啦，佇抾伊人佇食，做餓鬼好，枵餓鬼人講枵餓。嗯，伊就講，欸，你兩个囝你咬我講，枵甲半死啊，你較欲轉啊？但這个這 mother 問，按怎你知？按怎你看著我？喏，你叫予我這个，我才會看著你。噗！一跳來，就跳來呢，看袂著啦。伊人驚人看著伊，見笑。像個查某較無穿物件咧見笑。所以這个餓鬼本是按呢款的本有。了有的。有的啊，伊人餓鬼啊，伊人毋是講恬恬咬落腹肚枵佮喙焦，有的疼，真正疼。這邊阮福建再來，they suffer pain a long time。有一个兩个，這个兩个故事是王囝，入來因為伊做王，創治人的某，一个過一个，一个過一个，and 無人敢講，because 伊是太子來，無人敢做半項。捌死了的時啊，伊人受這个苦，and 伊的苦是疼，真正大疼。像人講的，有的人好命，cancer，特別 cancer 著了，啥物好命？哭甲無目藥，早起哭甲暗。所以這个伊人 suffer very severe pain，and 伊人逐个哭啥物？這兩个逐個哭講，蹛佇世間我人是 Lord。蹛佇這邊無人叫我 Lord，較慘，日日甲暗佇流佇行，攏總無半人睬你，攏總踮佇去揣食共啉。High low man high low，人懸頂低頂 will wander about tortured by hunger and thirst，伊人踮踮哭按呢。懸的人不落，低人不落，到來出世做餓鬼，無別項工課揣食佮揣啉。And 我人因為舊時按呢，逐逐項糟糕，無講做著淡薄好，無講老整淡薄福，我人講這才袂來按呢苦。按餓鬼有的蹛佇這大山啦、大壩啦，伊人較淒慘過，有的餓鬼蹛佇福建。你人嘛是欲彼角貓狗不咯？你來去彼角大壩，你看，你貓佮狗 stray dogs and cats，哎呀，行不無力，無通食。有啥物通食？蹛佇大壩，你欲食禽獸，禽獸欲食你，所以真正淒慘蹛佇大壩。特別蹛佇像講萬山，你來彼角貓狗，有時飯店人加留物件，還是人倒掉佇予伊食，還是有的人有吉善予伊食。所以禽這餓鬼本是上到來出世佇大大巴，伊人會苦較濟。直接邊講，those in mountains not only starve, but they are tormented by pain，因為疼疼到蝦米？因為人講啦，腹肚來枵 gastric 起了，腹肚大加大疼。According to Loka Paññatti Pakarana，這個就是條經。這邊伊分開餓鬼有12號，Vanatthassa peta，伊這個逐過去揣食是食啥物？食人的爛、人的痰、人嘔。Gunabhasa，Gunabhasa，閣一號餓鬼，第二號看著餓鬼，伊專門去食死人的食，伊毋是食死人的食，死狗、死貓、死貓鼠，伊本去治啦這個，因為這個 fluid 伊有 protein。所以人食這個 decompose protein，伊人袂食肉，因為啥物事？伊喙細，所以人會自力會水呢。Gutthakadhaka 第三號款呢，專門是佇食屎。第四號啊，Aggijālamukha，這號款的餓鬼，前過我佇講拜祖講的經啦，開喙若火出來，因為啥物事？四千年無通食，你人毋通講啦，就腹肚來去夾食啊，酸酸辣辣，若是哭較久，上擺枵甲啥物，彼個熱就變火，所以人就開喙若是火出來。Sucimukha，閣一個第五個，伊個喙像甲針按呢幼，你看針按呢幼，按怎食？伊阮暗上基本袂清清的暗會慢慢直直掃。Tanhakkhittha 第六個，日暝點點欲揣欲食，飯啊、水啊，直直欲揣這個物件，無別項工課，24點鐘是欲揣飯佮水啦，喙焦佮枵。Sunijjamukha 第七項，伊人啊上久上甲咧野樟的頭燒了烏烏一條呢，規烏烏像火炭呢，body like burnt stumps。Sattha satthaṅga 第八個，伊有鳥，了伊鳥閣來上較多呢。第九個 pabbattaṅga，伊身軀像個山按呢大，所以你看餓鬼有的有大，有的有細。閣一個 Ajagaraṅga 第十號款呢，身軀是蛇的身軀，頭殼是人的身軀。And then 第11號，Vaimanika，Vaimanika peta，Vaimanika peta 係咩？有的餓鬼關佇受苦，暗的時伊像個紅光按呢，閣有仙女來約，予伊，這個就是有的人受半日戒，特別亂做，受戒本有，亂做本有，他等佇受戒咧，他等走出外面了去亂做，咧他講倒轉來我閣受戒，啊，他等看受戒咧，看著 girlfriend 來，你本受戒，他等受戒就阿不拉講兩人佇 make love，所以佇這邊做好佮做歹有，所以半日會痛，半日會苦，修為完全，有人真正好。第十號。Mahiddhika peta，Mahiddhika peta，這個餓鬼有神動力。King of petas，餓鬼的王，照這佛經的載來，蹛佇喜馬拉雅印度大山有一個山叫做啊 Vijatani，Vijatani，Vijatani 是這個一個大巴，蹛佇印度大山。印度大山，咱毋通想講細細是山，變成彼個山。伊個山差不多欲大，像個馬來西亞按呢大，真正大，像像這個咱的啊馬來檳城按呢大。啊，咱遐邊有的這個是山，人無啥物會達到。啊，這邊啊，餓鬼的王蹛佇遐邊，攏總的餓鬼伊做王。這個你人知啦，餓鬼是餓鬼的王是啥物？我毋使講，你人想，你人阿甲，Mahiddhika。閣一號，ペタワト這經的，ペタワト的冊，伊有講啊，餓鬼有四號叫パラダトパジヴィカ。這款的餓鬼是，逐個愛蹛佇咱的厝邊，咱的厝四面甲了攏，伊講起來，伊蹛佇木間甲了。這款的人較濟是按怎樣人出世做餓鬼？有當時 accident 摩托車弄著，抑是 accident，抑是按怎樣，抑是跋倒，啥物 sudden death，特別欲斷氣的點聲，死啊啦！我的某囝按怎做，毋知有人夠食無，有蝦米無？等伊這邊就跋倒了，就是欲死了。伊 last minute attachment 想佮伊厝的人，then 伊愛出世活佇厝了。那有的人是講，啊，你我做牛做馬拖按呢久了，我趁趁啊趁買一間厝，蹛咗2個月了，我欲死了，我毋甘願離開這個厝，所以伊愛做餓鬼，咧牢佇厝，伊按呢伊毋愛離開這個厝。這個講起來 attachment，按呢款的人，伊愛出世做パラダトパジヴィカペタ，漸漸蹛佇厝內遐邊按呢樣。And 伊逐個出現，予咱的親情，予伊的親情餓鬼看，所以真正濟人講，伊如講做七無影，現在我垃圾聽伊來哦，伊跤腳滴滴答答啊！這個有當時就是啥物啊？They appear to their relatives as ghosts，伊有加減出現，伊無講出現予你目睭看，有當時有的人聽著，無聽著有的人想講垃圾知講伊來，sense of feeling。And 這款的餓鬼，若是講你佇做布施了，你回向予伊，隨隨伊趁。因為伊蹛佇倚厝啊，你佇做蝦米伊知。And 這特別欲趁呢，你功德你特別知。The dana must be，伊特別知講，哎喲，今日我的查某佇做 dana，伊歡喜，伊頭一項伊欲發歡喜心，第二項伊家己就欲歡喜。就是伊若是人講伊別个教，哼，死鬼我的查某佇做這飼這和尚，你食蝦米？家己莫食去飼這和尚，因為伊無接受，he does not rejoice，袂趁。So，欲伊欲 rejoice，特別較濟到來出世做餓鬼啊，特別餓鬼佮餓鬼，餓鬼教阮教伊啊，伊人佇布施，你講 sadhu sadhu，你趁，較濟會曉加減咧。咧第三項，recipient，你佇布施的人愛得到，你若是無得到，啥你去飼，較你功德較無，所以欲趁較較少。閣第二號款呢，古比巴西甲貝達，直直共佇枵佮喙焦。And 第三項，你叫馬丹希甲貝達，伊人直直共規身軀出血。這個我若欲講一條故事，The Snake Ghost。講袂了，我今日想講欲講別打講袂了，你看真正慢。特別做這個啊，有的因為伊毒濟，伊身軀出血，頭殼血、身軀血，and 伊佇做餓鬼，伊身軀有當時大幾百下機的大，真正大身。And 伊身軀是蛇，這個一條故事是伊身軀是蛇，頭殼是人。And then 你看伊血佇倒個了，然後カランカカランカ啊カラカンチカペタ，閣一回餓鬼，真正懸，像個兩三個牙長按呢懸，山山懸懸，因為伊身軀上懸，伊色像個咧燒焦，了咱有的人講，得餓鬼像個得過按呢懸，有人捌看著。我舊時講經蹛佇日本，有人看著伊就講按呢故事。咁咱來想看幾若個者，這邊啊，蹛佇這邊叫做 Vinaya，咱的越人非常記錄的的冊，伊 commentaries 伊有講這幾若項的餓鬼。阿基桑卡西卡貝達，規身軀你看著骨個了，skeleton，啊無話做 skeleton ghost。Then 你看著伊個 skeleton，特別內面有肝，內面有肺，and then 你看，若是講你目睭看會著，你看鳥佇劏伊肝，因為伊無肉無皮，所以佇劏啥物啊？伊肝啦，伊肺啦，佇劏，and 伊直直長，直直吼，直直長，直直吼。這個到底經嘅再來是一個故事是。這 butcher 佇刣這禽獸的人，所以來出世做 peta，這 skeleton ghost，叫做 mamsa pesika，mamsa pesika peta，lump of flesh。喂，餓鬼細細漢呢，細細隻呢，一丸的肉，你看是一丸的肉，你看紅紅，其實是餓鬼來。頭仔我有講者，蝦米 colour，蝦米 colour 有，這個佇這個人伊佇做蝦米？逐逐日來伊抾這牛骨，烤烤烤。肉係還肉，肉予人去賣，所以逐逐日點點去割這個肉，割這個肉，伊欲斷開點聲，伊看著咩？看著一丸的肉，噗！伊出世做這個 lump of flesh。閣一個 mamsa pitta peta，morsel of flesh，細細丸的呢。按這個人咩？逐逐過佇刣雞，按呢你話雞腿係另外，雞腿係另外，哦你話雞腿幾個？一粒、兩個、三個、四個、四個，那哦，20個、20個，一個若是講三百，10個3箍，20個6箍，哦，你會爽啊！按呢，噗一斷開，伊佇看這個物件佇媠，伊這叫做 marana sañña，伊看著了，所以就是做按呢哦，morsel of flesh，細細丸，按伊是餓鬼來，所以你看有當時走來走去，了伊是餓鬼來。Nicca vipa nicca viparisa peta，就一個餓鬼，無皮伊肉紅紅，像馬獸鬼，特別是在一個香菇，按這個意思啥物？佇刣羊的人。Asiloma peta，伊頭毛，這餓鬼啥人講肚毛，這個餓鬼的毛，上較多呢，上較咧索。武劍按呢，一支一支，這個逐個佇哭毛，你知有肚毛真正粗，哭哭倒閣斷了閣活者，啊，這個毛按怎咧？這個死豬狗的毛按呢？所以伊去斷開啊，伊去所做的物件，伊看的物件，噗！伊再出世做 pig butcher。Satiloma peta，satiloma peta 咩啊？伊毛上個咧 javelin。你看來這讀生伊在 train 的 javelin，一支一支的鉗按呢，伊看著，按呢啥物事？伊逐過佇拍這拍這個落落佇遠遠佇走，伊掂落去的咧，所以看著按呢，伊出的毛一支一支的鉗，了，閣一個。